วัสดีค่ะ กินข้าวอีกแล้วค่ะ วันนี้พี่น้องมากินข้าวนำกันค่ะ ข้าวผัดกุ้งค่ะ มื้อนี้เฮ็ดข้าวผัดกินค่ะพี่น้อง จักสิกินอีหยัง มีแต่หมูเต็มตู้อยู่ ซื้อแต่หมูมาไว้ อันนี้ต้มกระดูกหมูค่ะพี่น้อง ต้มจืดกระดูกหมูค่ะ มาค่ะพี่น้อง มากินนำกันค่ะ ฝากกดติดตาม กดไลค์ กดแชร์ กดกระดิ่ง เป็นกำลังแรงใจให้กันเด้อจ้ะพี่น้อง กราบขอบพระคุณทุกไลค์ ทุกแชร์ ทุกคอมเมนต์ ทุกการติดตามค่ะ มาค่ะพี่น้อง กินอีกแล้วค่ะ มากินนำกันจ้า วันนี้เฮ็ดข้าวผัดค่ะพี่น้อง ข้าวผัดกุ้งค่ะ ใส่หมูพร้อม ใส่ไข่ ค่ะพี่น้อง เอาสิเฮ็ดอิหยังกินครับพี่น้อง เฮ็ดเมนูง่ายๆ ค่ะ ผักก็บ่มีค่ะพี่น้อง บ่ได้ซื้อผักมาไว้เลย กินดีๆ หรอ กดกระไรที่เก่าแล้วค่ะพี่น้อง ค่ะพี่น้องมาแห่นกระดูกหมูนำกัน เปื่อยๆ ทั้งหมด ออกไปไสก็บ่ได้พี่น้อง ย้าน เอาเจ้าของไปไสต้องกระเตงลูกไปนำเนาะค่ะพี่น้อง ย้านลูกติดนำ ย้านลูกนั่นนำ ตุ๋นแต่หมูเต็มตู้อยู่ค่ะพี่น้อง แต่หมู ต้องเฮ็ดอิหยังกินบัดนี้ สดน้ำคล่องคอค่ะพี่น้อง น้ำมันก็หลายค่ะ เอาอะไร เอาหมู นี่เนาะค่ะพี่น้อง ฝากกดติดตาม กดไลค์ กดแชร์ กดกระดิ่ง เป็นกำลังแรงใจให้เด้อค่ะพี่น้อง คลิปหน้าพ้อกันใหม่ค่ะ สวัสดีค่ะ คนหลายค่ะพี่น้อง เสียงดังแฮง